코를 막고 입으로 소리를 내볼게요. 여러분들이 흔히 듣는 코골이 소리가 이 소리입니다. 안녕하세요. 연세대학교 치과대학 외래교수 치약 박사 서종진입니다. 오늘은 이 턱균형과 코골이에 관련돼서 여러분에게 말씀을 드리려고 합니다. 코골이는 되게 흔하게 있는 병이고 별로 대수롭지 않게 여기는 분들이 많은데 사실은 아주 위험해요. 심장병, 당뇨, 고혈압 같은 병이 생기고요. 뇌출혈로 사망하는 경우 또는 피곤해서 졸음운전을 통해서 사고로 사망하는 경우가 많이 보고되어 있습니다. 이건 학문적으로 이미 다 많이 정리가 되어 있는데요. 저는 이 스노링, 코골이라는 말에 조금 문제가 있다라고 생각을 해요. 그 이유는 사람이 이 코로 인해서 생기는 문제라기보다는 입 뒤가 더 문제거든요. 그래서 코골이가 아니라 입꼬리가 더 정확한 용어가 아닐까, 저는 그런 생각을 합니다. 코 뒤에 이런 문제가 생기는 것보다는 입 뒤, 혀하고 기도가 관계에서 이렇게 좁아져서 생긴 문제가 코골이라고 생각하기 때문에 그렇습니다. 뒤에 이 기도 공간이 산소가 지나가는 요 길이 많이 좁아져요. 이런 분들은. 그래서 소리가 나게 됩니다. 자, 그래서 이 혀하고 뒤 척추 사이에 산소가 지나가는 기도, 에어웨이가 있는데요. 여기가 좁아지게 되고 이 혀가 많은 처지거나 긴장을 하게 돼서 생기는 현상인데요. 보면 이게 누웠을 때 이 좁은 기도가 점점 더 좁아지게 됩니다. 그래서 혀가 더 처지게 되고 공간이 좁아지게 되면서 여기에서 좁은 공간을 지나갈 때 이런 소리가 나듯이 여기서 나는 소리가 코골이입니다. 자, 그거를 입증하기 위해서 여러분들 간단하게 보여드리면 입을 막고 코골이 소리를 내기가 어려워요. 예를 들면 이렇게 코를 막고 코골이 소리 내기가 되게 쉬워요. 코를 막고 입으로 소리를 내볼게요. 여러분들이 흔히 듣는 코골이 소리가 이 소리입니다. 즉, 코 뒤보다는 입 뒤에 더 많은 문제가 있다. 그래서 입 뒤를 잘 관찰하고 치료해야 된다라는 게 저의 생각입니다.